เชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 2 เดือนกุมภาพันธ์ พุทธศักราช 2569 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ ขึ้น 15 ค่ำ พร่ำว่าเป๋นวันพระวันศีลใหญ่ วันเดือน 5 เป็ง แต่วันนี้ตี้วัดคูหาวลีเกษมสันป่ายาง ก็จะมีก๋านสรงน้ำพระธาตุ และก็บรรจุอัฐิครู ครูบากันทา ญาติโยมอยู่ใก้อยู่ฮิม อยากจะไปร่วมทำบุญบำเพ็ญบุญกุศลตวยกั๋นก็ขอเชิญชวน วันตี้ 2 วันนี้ อากาศต๋อนเจ๊าวันนี้ก็บ่เหน็บบ่หนาว บ่ฮ้อน ปอดีปอดี ปอสมควร เหมาะแก่ก๋านเดินต้าเดินตาง ไปตี้หั้นตี้นี่ ทำกิจก๋านงานของเฮาได้ทุกอย่าง วันนี้เป๋นวันเริ่มต้นของก๋าน เปิดอาคารสถานตี้ของราชก๋าน สถานก๋านศึกษาของเด็กๆ เยาวชน ซึ่งเป๋นวันจันทร์ วันจันทร์ ต้นเดือนของเดือนกุมภาพันธ์ เดือนกุมภาพันธ์นี้ก็ถือว่า กิจกรรมตี้เฮาจะได้ร่วมกั๋นทำในเดือนกุมภาพันธ์นั้นก็คือวันตี้ 14 ญาติโยมนะ ประชาสัมพันธ์กั๋นไว้ในวันตี้ 14 เป๋นวันเสาร์ตี้ 14 เฮาได้นัดหมายกั๋น เปื้อจะได้ร่วมทำบุญ เปิดวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาตี้ได้คลื่นใหม่ เครื่องใหม่ และก็ปรับปรุงสถานตี้ ปรับปรุงสถานี ก็ขอเชิญชวนญาติโยมได้ร่วมกั๋น ดูเหมือนวันนี้จะเป๋นวันตี้จะได้นำบัตรนำซองไปแจกจ่ายหื้อแก่ป้อแม่ปี้น้อง ญาติโยมบอกบุญกั๋นไปทั่ว วันตี้ 7 วันเสาร์ตี้ 7 นี่ญาติโยมก็มากั๋นตี้วัดนะ วันเสาร์ตี้ 7 เฮาก็จะได้ทำบุญสุนตานกั๋น ในวันเสาร์ ปฏิบัติธรรมประจ๋ำวันเสาร์ และนอกจากนั้นก็จะได้นำเอาซองเอาบัตร เปื้อไปแจกจ่ายหื้อแก่ป้อแม่ปี้น้องญาติโยมท่านสาธุชนตังหลาย ก็เริ่มละ เริ่มมีก๋านบริจาคไห้ฮอมกั๋นมา วันนั้นวันซืนก็ไปเตสน์ในงานศพของป้ออุ๊ยพัด พรหมเสน บ้านคายก๋าง บ้านคายก๋าง ก็มีผู้บริจาคไห้ฮอม ก็ตางโฆษกก็ได้ประชาสัมพันธ์ญาติโยมได้ร่วมกั๋นไห้ฮอมได้ 1,180 บาท โมทนาสาธุ แล้วก็นอกจากนั้นก็มีคุณโยมได้ร่วมกั๋นไห้ฮอม จึงขออนุโมทนามา ณ โอกาสนี้ วันนี้ได้มาปะมาปบในวันต้นเดือน ก็จะเอาสาระธรรมนำมาฝากหื้อแก่ศรัทธาญาติโยม ท่านสาธุชนตังหลาย วันนี้เอาเรื่องปุญญกถา ปุญญกถานี่คือว่าเรื่องโดยบุญ ว่าเรื่องโดยบุญ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก พระองค์ตรัสว่า อาทินนรัฏฐกัลยาเณ ปาปาจิตตัง นิวาระเย อันธังติกรโต ปุญญัง ปาปัสมิง ระมติ มโน ซึ่งแปลว่า พึงรับความดี พึงทักธรรม พึงหักห้ามจิตจากบาป เพราะเสียบุคคลทำบุญช้า จิตย่อมยินดีอยู่ในบาป อันนี้ก็คือหมายความว่า พึงรับทำคุณงามความดี พึงหักห้ามเสียจิตอันตี้เป๋นบาป เพราะเมื่อบุคคลทำบุญจ๊าอยู่ จิตย่อมยินดีในบาป นี่ญาติโยมนะ นี่ก็เตือนเป๋นข้อสะกิดเตือนใจ๋หื้อเฮาและท่านตังหลายว่า ก๋านทำบุญ ถ้าเฮารอผัดวันประกั๋นพรุ่ง ว่าก้อยทำก้อยทำเนี่ย จิตตี้มันเป๋นบาปมาครอบงำ เฮาก็เลยบ่ได้ทำ โดยกิ๋นแหนงแกงใจ๋ ตี้กึ๊ดไว้ ก็สวดไปเหีย บ่ได้ทำเนี่ย ญาติโยม คือจิตตี้เฮา กึ๊ดจะทำเนี่ย จะทำบุญกิริยาตี้จะเกิดขึ้นโดยก๋านให้ทานก็ดี โดยก๋านรักษาศีลก็ดี โดยก๋านนั่งเจริญสมาธิภาวนาก็ดี ตานศีลภาวนาเนี่ย หื้อเร่งรีบทำ เพราะว่าถ้าเฮาช้ากว่าตี้เฮากำหนดหมายเอาไว้เนี่ย บางทีสังขารเฮาบ่หื้อ บางทีมันจวดไป มันสิ้นไปต๋ามกาลเวลา จิตอันประกอบด้วยบาป ก็เข้าครอบงำจิตใจ๋ ก็เลยบ่ได้ทำ เลยกิ๋นแหนงแข็งใจ๋ เพราะฉะนั้นนี่เป๋นสิ่งสำคัญญาติโยม ก๋านทำบุญทำได้ทุกเมื่อ จะมากจะน้อยก็แล้วแต่เจตนา จะมากจะน้อยแล้วแต่เจตนา เจตนานั้นมีสามประก๋าน สามประก๋าน นึ่ง บุพพเจตนา มีความตั้งใจ๋ตี้จะทำ สอง มุญจนะเจตนา มีความพร้อมตี้จะทำ และก็ทำลงไป สาม อปรเจตนา คือทำแล้วมีความรื่นเริงบันเทิงจิตใจ๋ เรียกว่าบุญจะเกิดขึ้นด้วยเจตนาสามประก๋าน บุพพเจตนาคือความตั้งใจ๋ทำ ตี้เฮาคิดกั๋นอู้กั๋น ระหว่างครอบ ระหว่างครัว ระหว่างชุมชนปี้น้อง ว่ากำหนดก๋านงานตี้เฮาจะทำบุญ จะทำบุญขึ้นบ้านใหม่ จะกิ๋นแขกแต่งงาน หรือจะทำบุญสืบโหราจาต๋า ก็มีความตั้งใจ๋ก่อน เรียกว่าบุพพเจตนา อู้จ๋าเตรียมก๋านงานทุกสิ่งทุกอย่าง เมื่อพร้อมแล้วเรียกว่ามุญจนะเจตนา ก็ได้นิมนต์สังฆะพระสงฆ์ตี้เฮาเคารพนับถือไปเจริญพระพุทธมนต์ ไปหื้อตาน ไปฉันเพล เรียกว่ามุญจนะเจตนา คือพร้อมแล้ว พร้อมทุกสิ่งทุกอย่าง เมื่อตานแล้วมีอปรเจตนา รักษาศีล ก๋านบำเพ็ญเจริญภาวนาก็จะเกิดมีขึ้นกับต๋นกับตั๋ว กับครอบกับครัว กับชุมชน อันนี้คือบุญ บุญเป๋นสิ่งจื้อของความสุข ถ้าโอกาสทำบุญน่ะเป๋นจื้อของความสุข ก็โดยก๋านให้ทาน โดยก๋านรักษาศีล โดยก๋านบำเพ็ญเจริญสมาธิภาวนา นี่ฝากไว้หื้อแก่ศรัทธาญาติโยม เมื่อเฮาตั้งใจ๋แล้ว เฮาก็จะไปรอผัดวันประกั๋นพรุ่ง ว่ากึ๊ดจะทำเนี่ย กึ๊ดจะทำ ถ้าถูกหวยรวยเบอร์เมื่อใด ถูกรางวัลตี้นึ่งเนี่ย ปะโธ่ จะมาทำนั่นทำนี่ มันไก๋เกิน ไก๋เกินคว้า ไก๋เกิน เฮาทำเล็กๆ น้อยๆ เนี่ย ญาติโยม เหมือนเม็ดฝนตกทีละหยาด ตกจากฟากฟ้า มาสู่พื้นดิน เฮามีภาชนะ มีถ้วยมีชามไปรองไว้ ก็จะเต็มอ่าง เต็มถ้วย เต็มชาม เต็มหม้อ เต็มไห บุญก็เช่นเดียวกั๋น หมั่นสั่งสมบุญนี่นำสุขมาให้นะญาติโยมนะ ไปปะ เปิ้นกิ๋นเปิ้นตานก็ให้ฮอมไปต๋ามเจตนา ช่วยเหลือเฟือฟายอนุเคราะห์สงเคราะห์แก่บุคคลอื่น มีอุบัติภัย ไฟไหม้ไต้ลาม น้ำท่วมน้ำถาก เกิดความลำบากแก่ตี้ใดก็ไปหื้อบุญ จ้วยเหลืออนุเคราะห์สงเคราะห์แก่ต้านเหล่านั้น เราก็ได้ชื่อว่าสั่งสมบุญ สั่งสมบุญย่อมนำสุขมาให้ อย่างนี้เป๋นต้น ความสุขเนี่ยญาติโยมเฮาก็ต้องก๋านเหมือนกั๋นหมด ความสุขมีสองสถาน คือสุขกายและสุขใจ๋ สุขกาย กายเฮานี่ก็คือมีร่างกายตี้ปราศจากโรคภัยไข้เจ็บ บ่ค่อยตี้จะมาเบียดเบียน มีร่างกายตี้สมบูรณ์ทุกอย่าง ต๋าบ่บอด หูบ่หนวก แข้งบ่กุด ขาบ่ด้วน นี่ก็เฮาก็มีความสุขก๋าย แต่ก็ยินดีกับก๋ายตี้เฮาได้ฮับมาจากป้อจากแม่ หรือมันเกิดอุบัติเหตุทีหลัง ถูกก๋านผ่าตัด ถูกก๋านเยียวยารักษา เหลือสิ่งนั้นสิ่งนี้ก็ปอใจ๋ละญาติโยม นี่สุขก๋าย สุขก๋าย ก็อยู่ต๋ามอัตภาพพอสมควร ดำเนินชีวิตเต้าตี้มีใย้กิ๋นได้ ส่วนความสุขใจ๋นี่เป๋นสุขจั๊นสูงนะ สุขใจ๋เนี่ยญาติโยม เป๋นเรื่องของศาสนา เฮาวัดกั๋นตี้ความสุขอย่างแท้จริงก็คือสุขใจ๋ ความสุขใจ๋นี่บ่จ๋ำเป๋น เฮาจะต้องไปร่ำไปรวย ไปถูกหวยรวยเบอร์อะหยังต่างๆ ทำใจ๋หื้อนิ่ม ทำใจ๋หื้อสงบ ได้พบกับความสุขอย่างแท้จริง เนี่ยคือความสุขใจ๋ บ่แข่งขันในด้านวัตถุ ในด้านวัตถุ ถึงแม้ว่าเฮาจะร่ำจะรวย มีโภคทรัพย์สมบัติ แต่นอนบ่หลับนี่ นอนบ่หลับนี่ก็จื้อว่าเฮาบ่ได้มีความสุขใจ๋ละญาติโยม ตรงกั๋นข้ามกับบุคคลตี้ปอกิ๋นปออยู่ดำเนินชีวิตตลอดมาก็เพราะมีความสุขตางใจ๋ ใจ๋นี่ ใผบ่มากวนมาคี บ่มีกิเลสอะหยังนักหนาปาป้านจ๋นเกินไป เกิดความร้อนอกร้อนใจ๋ ยิ้มแย้มแจ่มใสได้อยู่ตลอดเวลา นี่คือความสุขใจ๋ สุขใดไหนเล่าเท่ากับความสุขใจ๋ นะ สุขก๋าย เฮาแก้ไขได้ สุขใจ๋ก็อาศัยหลักธรรม ธรรมะ อย่างเช่นเฮาได้ฟังเสียงตุ๊เจ้า เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มันเกิดความสุขใจ๋ญาติโยม บ่มีหยังก็มีของกิ๋นของว่าปอดีปอใจ๊ มีวิทยุเหียเครื่องก็ยังดี วิทยุนั้นก็ต้องมีเสียงตุ๊เจ้า เตสน์เตสนาธรรม สวดโยโกฮ้อง อย่างวิทยุชุมชน คณะสงฆ์อำเภอฝาง ตั้งขึ้นได้เกิดขึ้นได้ก็ต้องก๋านหื้อป้อแม่ปี้น้องได้ฮับความสุขใจ๋ บ่ต้องไปอิจฉาต๋าร้อน อิจฉาต๋าร้อนขวายคนนั้นขวายคนนี้นะ เฮาอยู่แต่ต๋ามอัตภาพ ฟังธรรมะ เปิดธรรมะฟัง ก็มีความสุขตางใจ๋ได้ ฟังละเล็กละน้อย ได้ฟังเสียงธรรม ได้ฟังเสียงตุ๊เจ้าสวดโยโกฮ้อง บ้านเฮาก็มีความแช่มชื่นเบิกบาน เตวดารักษาบ้าน เพราะมีธรรมะ มีความสุขใจ๋ได้ยินได้ฟังเสียงตุ๊เจ้าเตสนาธรรม นี่ฝากไว้แก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย เฮาดูโทรทัศน์ก็เช่นเดียวกั๋น เฮาดูแต่สิ่งตี้เป๋นสาระเป๋นประโยชน์ บางทีคนเฮาไปชอบดูสิ่งตี้เป๋นสกปรกลามก เป๋นก๋านอิจฉาด่าทอกั๋นในเรื่องของละคร ไปจังคนนั้น ไปจังคนนี้ ไปชอบนางเอกพระเอก ญาติโยม ไปแบ่งใจ๋กั๋น ดูหนังดูละคร กลับมาย้อนดูตั๋วเฮาเนี่ย ญาติโยม อันนั้นเป๋นตั๋วอย่าง เป๋นตั๋วอย่างตี้ดีบ่ดี ดูหนังดูละครกลับมาย้อนดูตั๋วเฮา ว่าตั๋วเฮาเป๋นจาใด หื้อดูตั๋วเองตั๋วเก่า แล้วก็เปิ้งตั๋วเองตั๋วเก่า อัตตาหิอัตตโนนาโถ โกหินาโถปโรชยา ตนแลเป๋นตี้พึ่งของตน ใครเล่าจะมาเป็นที่พึ่งแก่ตนเองเราได้ ต้องพึ่งตัวเอง วัดวาอารามต่างๆ ตลอดถึงญาติโยมได้อุปถัมภ์วัด บางทีวัดเฮาก็ต้องจ้วยตั๋วเอง วัดต้องจ้วยตั๋วเอง ปลูกฝังพืชพันธุ์ธัญญาหาร ทำวัดหื้อเกิดความร่มรื่น เบิกบานแจ่มใส วัดจะต้องสะอาดสะอ้าน นะ มีต้นไม้ มีผัก มีพืชผักสวนครัว มีดอกไม้ประดับประดา เข้ามาวัดแล้วก็เกิดความแช่มชื่นเบิกบาน เรียกว่าวัดพัฒนา เรียกว่าวัดพัฒนา อันใดตี้มันลุมันปัง มันก่อน มันใจ๊ก๋านมานมนาน เฮาก็จ้วยปัดจ้วยแป๋ง บูรณะสิ่งตี้ควรบูรณะ ทำควรสิ่งตี้ควรทำ ต้องประหยัดอดออมนะ กำว่าประหยัดอดออมนั่นก็คือวัดเนี่ย เฮาก็จะต้องดูแลค่าใช้จ่ายของวัด เช่นว่าเฮาเปิดไฟฟ้าไว้ตลอดทั้งวันทั้งคืนนี่ หลวงพ่อจั้งสังเกตเห็นว่าคนเข้าห้องน้ำนะ เข้าห้องน้ำจั้งเปิดไฟ ออกมาลืมปิดเนี่ย โอ้ เป๋นตี้ลำบาก บางครั้งก็ต้องไปปิดด้วยตนเอง ศาลากุฏิโรงโบสถ์วิหารนะ เฮาบ่จ๋ำเป๋นจะต้องไปเปิดไฟเฮือห้าม บางคนนี่มันติดนิสัย พอไปถึงปลั๊กไฟน่ะ เปิดแป๊บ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  เปิดหมด ญาติโยม บ่ฮู้จักประหยัดอดออม นี่ค่าไฟฟ้า วัดต้องเสี้ยงค่าไฟฟ้า ห้องน้ำห้องท่า ต้องมีความสะอาดสะอ้าน น้ำบ่ไหล ไฟบ่สว่าง ก็เกิดปัญหาเกิดขึ้น บ่ว่าบ้านวัด สถานการศึกษาเนี่ย เฮาจ้วยกั๋นดูแล ประหยัดอดออมนะ ญาติโยมนะ ประหยัดอดออม เราก็สร้างความสุขหื้อเกิดขึ้นในชุมชน ในตี้เฮาฝึกหัดดัดนิสัย สิ่งเล็กๆ น้อยๆ เนี่ย พยายามทำอะหยังบ่เสร็จ จะไปทิ้งละขว้าง ญาติโยม ไปทิ้งละขว้าง เช่นว่ากิ๋นข้าวกิ๋นอาหารแล้วเอาถ้วยไปแจ้ไว้ ปุดโต้ แจ้ไว้ บ่ล้างบ่สะสางล้างถ้วย เนี่ยญาติโยม อันนี้บ่ดี ถ้วยจ๊อนของใจ๊ไม้สอย ทำแล้วเก็บเป๋นอย่างเป๋นอย่างในโรงครัวในห้องฉัน ทำแล้วสะสางล้างถ้วยทันที ตากคว่ำไว้ หื้อระดับแดด แล้วก็เก็บไว้เป๋นสัดเป๋นส่วน เนี่ย ตุ๊เจ้าหลวงเจ้าอาวาสต้องมาเป๋นปากเป๋นจ๋ากับพระกับเณร เนี่ย ญาติโยมดูแลพระเณร อยู่วัดอยู่วาต้องทำคุณประโยชน์ ไหว้พระสวดมนต์ สะสางล้างถ้วย เผี้ยวกวาด ทำความสะอาดเช็ดถู นี่เป๋นหน้าตี้เริ่มต้นจากวัด จากวัดก็ไปสู่บ้าน บ้านจองของเฮา มันบ่สะอาด มันรกรุงรัง มันเป๋นตี้เป๋นส่วนก็จ้วยจัด จากวัดแล้วก็สถานการศึกษา โรงร่ำโรงเรียน เป๋นตี้ศึกษาของเด็กเยาวชน บ้านวัดโรงเรียนเรียกว่าบวร ก็ต้องพัฒนาไปตวยกั๋น นี่ฝากไว้ เอาละ วันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาปบกั๋นในวันพระวันศีลใหญ่โน่ ศีลใหญ่ วันนี้ขึ้น 15 ค่ำ เดือน 5 เป็ง ญาติโยม ก็เริ่มจะเข้าหน้าร้อนน่ะ หมดเดือน 5 ก็เถิงเดือน 6 ร้อนเต็มตี้ เดือนมีนาเนี่ย ก็ฝากไว้หื้อแก่ศรัทธาสาธุชนญาติโยม ต้องระมัดระวังเรื่องฟืนเรื่องไฟ จะไปเผาขี้เยี่ยขี้โกง ในบ้านในจองในตี้ในสวน บ่าเดี่ยวนี้หมอกควันพิษนะ หมอกควันพิษ PM.25 หมอกควันพิษเนี่ยเกิดระบาดทั่วไป เฮาหายใจ๋เข้าไปเนี่ยมันบ่โล่งโป่งปอด หายใจ๋ฟืดฟาด ก็นำมาแห่งโรคภัยไข้เจ็บตี้จะเกิดขึ้น ฝากไว้ วันนี้รายการธรรมะประทีปส่องตางได้มาปะมาปบ ญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร